మిడిదొడ్డి సత్యనారాయణ వజ్రమ్మ గారి ఆశీస్సులతో టవర్ సర్కిల్లో ఏఎన్జీ బ్యూటీ హబ్ ఘనంగా ప్రారంభమైంది. ఈ కార్యక్రమానికి ముఖ్య అతిథిగా ఆర్టీఏ మెంబర్ పాదాల రాహుల్ హాజరయ్యారు. కార్పొరేటర్లు రవీందర్ సింగ్, వైదిల అంజనీ కుమార్, సడవేణి శ్రీనివాస్, మైఖల వెంకటేష్, పురుమల్ల శ్రీనివాస్, టవర్ సర్కిల్ యూనియన్ ప్రెసిడెంట్ రమేష్, మిడిదొడ్డి కపిల్, అసిరి ప్రకాష్, అసిరి ఆంజనేయులు తదితరులు పాల్గొన్నారు. ఈ సందర్భంగా ఫౌండర్ పూర్ణానంది అవార్డు గ్రహీత మిడిదొడ్డి గంగా అజయ్ మాట్లాడుతూ మహిళలకు ఇది మంచి అవకాశమని, ప్రత్యేక ఆఫర్లను సద్వినియోగం చేసుకోవాలని సూచించారు.